แม่ญิง จะมีลูกหลานได้เป๋นใหญ่ในอนาคตก๋าลเบื้องหน้า ธรรมเปิ้นว่าไว้จานั้น เพราะฉะนั้นในโอกาสวันนี้พระนักเทศน์นะครับ ถือว่าเป๋นพระนักเทศน์องค์นึ่งในจังหวัดเจียงใหม่นะครับ ตี้มีจื้อมีเสียง วันนี้เตสน์สามตี้ละ อันนี้เป๋นตี้ตี้สาม อ่ะ ศรัทธามาจ้วยกั๋นจุด มา เอาป้อจุดว่ะ อ่ะ ศรัทธาลุกมาจ้วยกั๋นจุด อ่ะ ลุกกั๋นจุด เรียนเชิญนะครับ คณะศรัทธาตี้เดินทางมาวัดโลกโมลีนะครับ วันนี้ถ้าวัดโลกโมลีมีเทศน์มหาชาติตั้งธรรมหลวงนะครับ บูชาชะตาปีเกิด นักษัตริย์ราศี 12 นักษัตริย์ราศี บัดนี้จุดเตียนส่องธรรม ปี๋วอกก็ของแม่รถเลยนะ แม่รถแป๋นยอด เป๋นเจ้าภาพ เพราะฉะนั้นวันนี้ขอบอกกล่าวแม่รถแสนยอดอยู่ ณ สถานใดสถานที่นึ่ง หรือขณะนี้อยู่ในอารามวัดโลกโมลี ขึ้นมาฟังธรรมของลูกพระเน่อ เพราะว่าลูกพระจะเตสน์หื้อแม่รถ เมื่อครั้นแม่รถมีอายุ ยังมีชีวิตอยู่เป๋นปกตินะครับ เจ้าหน้าที่ลั่นก๊องกำ สาธุ สาธุ โอกาสสังฆะแด่แผ่นดินทลายรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน ณ โอกาสกาละบัดนี้ ผู้ข้าตังหลาย อันจุมนุมกั๋นอยู่บนวิหารหลวงอารามวัดโลกโมลีเดชเมืองตัดตินี บัดนี้ขอก้มกราบ ยังปารมีองค์พระพุทธปิมปาสารูปเจ้า นามว่าพระพุทธสันติจิรบรมโลกนาถ บัดนี้อันเป๋นเวลาอันมหามังคละมงคล ผู้ข้าตังหลาย ใค่ฟังธรรมมหาจา จื้อว่ามัสสี 90 พระคาถา ขอนิมนต์ลูกศิษย์พระมุนีต๋นผ่านแผ้ว นามว่าท่านพระครูปรันทินวัญญาณสิทธิ วาทีเจ้าสมปานาธิบดี วัดจอมสรีบุรี นามหนังรวยยังกวง โปรดเมตตาธรรม โปรดแก่ผู้ข้าตังหลาย อันนั่งถ้าคอยฟัง ธัมมัง ธัมมัง อาราธนัง กะโรมา นะมามิ เสลาสะ วันตา สายเก้า ไหว้พระเตรัตนทลายแก้วเจ้า สิ่งศัก องค์อาจเฮือน เสียดังความพระสงฆ์ เปื้อหื้อเป๋นมิ่งมงคล สืบไป ไปนา ขอหื้อได้ขจัดปัดเป่าเสียยังสัพพะเสนียดจังไรจั่วนาเจ้า ขอหื้อมนุษย์ในโลกลา ได้อยู่สุขจื้น เจริญบาน ขออัญเจิญเตวดาเจ้าจุตน ตนไป บนหนอากาศกว้างไปใต้ ลากงาน เถิงพระแม่เจ้าธรณี เตวดารักษาบ้านเมือง เมืองฝ่ายไร่นากำมะเขต วัดวารักษา ญา วัดโลกโมลีศาสนา ตัดติดนี้จุตนตน ขอมาโมทนาบุญกับศรัทธาว่าอันตี้ได้ปากั๋นมานั่งฟังธรรม มหาจาติเวสสันดรในวันนี้ ขอหื้อมีโจคมี ละหาโต สัมมาสัมพุทธัสสะ ยัง ปะนะ ตัง ธัญญา มหาปัทวิง โอนะ เตตวา พรหมานัสสะ ปิยะปุตเตสุ ทินเน สุ ยะวะ พรหมโลกัง เอกะโกลาหลัง จะตัง อโหสิ ลำดับธรรมเตสนามาเถิงบัดนี้กั๋นตวนเก๊า อันพระพุทธเจ้าหากเตสนามาสอนนั้นว่า ปญาสัพพัญญูตญาณอันประเสริฐนั้น พระโพธิสัตว์เจ้า ต๋นล้ำเลิศหากพัฒนาเอาปิยะปุตเตสุ ในเมื่อพญาเวสสันดรต๋นผ่านแผ้วอันประสาทหื้อลูกแก้วเป๋นตานแผ่นดินดานนั้นนา สังขยา ได้ 240,000 โยชนะ กาลนั้นนา ก็มาลงหวั่นไหวไปมา โกลาหลเป๋นอันนึ่งอันเดียว ทลาบตอด เถิงพรหมโลกอโหสิ ก็เกิดมีปฐวี ไหววาบาดโดยงันหื้อโลกลังอังคาราชเป๋นตานแก่พระมนาเจ้า ผู้เฒ่า อันขมมาตา และเข้ามาขอนั้นแล เตวดาตังหลายมวลหมู่ต๋นนาอยู่ หิมพานต์ได้ยินเสียงเสน่ห์ไพร่แห่งแก้วแก่นไทยทรงเสน่ห์ อันพระพุทธเจ้ากว่าพระเจ้าดาจำไป เตวดามีหัวใจ๋ปานจักแตกหล่นไหล และกังวลมาเป๋นโกลาหล มีมากยิ่งออกปากเจียรจา ภิวาทนางมันตินาหนุ่มเนา เสด็จเข้าสู่ศาลา เมื่อยามวันหล่อนบอกหันส่องโสภณปี้น้องในแห่งห้องศาลา นางพญาก็ยังถามหาเล่ากั๋นว่านางฮู้เล่าว่าพระหื้อลูกเต้าเป๋นตานก็จักแล่นไปต๋ามรอยตี๋นนั้นใหญ่อันนา น้อยข้าค่อยแล่นไปหา นางพญาก็ยังลำบากเสวยทุกข์ยากเหลือใจ๋ เตวดาผาสาไลกั๋นดังนี้แล้ว จึงบังคับหื้อเตวบุตรสามต๋น วิเศษว่าสูเจ้าจุ่งไปกลับก๋ายเป๋นเนื้อเปรตสามตั๋ว มีรูปปึ้งกว่าเคิ่งขาบ ยาวเป๋นดั่งจักรกันกับเตนดิเลต ต๋นนึ่ง เป๋นนางนาเสือโคร่งเฒ่างาเฒ่าคนนาต๋นนึ่ง เป๋นนางเสือเหลืองยนต์เป้าปามตั๋วกาหยาบลือเรื่องไปเนืองไขว่คว้าง ตาเตนางนางมันเตจังดันกิเลสเตียวต้องอย่างนางอาตา ยังเตียวมา ก็มีแลงาตาเตตะโย เตวะปุตตะ เตวะปุตตะสามต๋นวิเศษ ก็ละเมาวัตปริญญา แห่งเตวดาตังหลาย มวลหมู่ถ้วน นาโยหิมปานได้ยินเสียงสารพิลาปสาเงินอาบน้ำตาควันขนนาใจ๋น้อยแห่งยอดสร้อยสองสะหลี คือจารีงามเลิศแล้ว กำนางหน่อแก้วกัณหาเตวดา มีหัวใจ๋จมจื้น เตวะปุตตะสามต๋นตื่นจุมบาน ก็มาเนรมิตเป๋นเนื้อ เจียงคานสามสิ่งใหญ่ล้ำยิ่งเปิงกั๋ว หนังหัวปองเกิงขาเป๋นดังจังกั๋นกาบเต ดิเลมาเตเป ส่วนว่านางราชามาเตสลีเยาวายอดนางขานิ่งรอดกำปานปูนาสะจันเป๋นโต้ษปันได้โสเตดิเล กวนกุราชามาเตหาหื้อได้ยังลูกไม้เหล็บลูกปันกูยังปันมาสู่ในเก้าโกศลาลิกนางมาเต มีต๋อนนั้นสารล่อนไล่ปานไปมาหาเจ็ดน้ำต๋าอยู่จะใจ๋ นางก็มาร้องลำไห้งาไปมาเข้ามาสู่ศาลายศหญิงนางเต้าจิงปุทธงกาเจ้าอัน ใส่ลูกไม้ห้อยบ่าไว้เปื้อจักฉัน นางก็มาเล็งหันพระนางธรรมต๋นโปบงไหว้นาโลเจียนจ่าบ่หันทรงปุตตาโลกแก้ว นางมาเตผันแผ้วก็ซ้ำร้องไห้ฐานะใจ๋น้ำต๋า อาบน้ำพระโสภา เจ้าฟ้าเทวตา บ่ปากจิมข้าบ่ยา กั๋นปอลอยเท คืนนี้แล ลมสายฟ้า ปุงเรืองลาย ข้าเตี้ยงจักต๋ายมรณะ ใจ๋ข้าขาดเป๋นผี ยามปอดีผูกเจ้าต๋า พระราชาเจ้าก็หากจักหัน บ่อย่าจะแลนางอัตตมหาสัตโธ เมื่อนั้นพระมหาสัตว์เจ้าก็คะนิงใจ๋ ว่านามาติสาลีหน่อเนารักลูกเต้า เหลือขนาดจักตันสุขังอันหยาบจักกำราบนางพญา หื้อหายเสน่หาอันใหญ่ก็ตันโดยใส่หลายกำว่านานุมัติ วันละโลหะราชปุตติยาสนิดังนี้ ว่าดูรา ราชมัตติทรงสมดีสักสวาเป๋นลูกเต้าหลานฤๅษานังหนีไปป่าแต่เจ้าเตียวแต่เต้าต๋นเดียวมึงจึงเตียว มายามค่ำตะวันตกต่ำป๊นเวลาดังกูเป๋น เป๋นจารณาดูนิโสจักเป๋นต้นแก่กู หรือว่าจักได้แก่มึงนาง อันจะเดินตางก๋างป่าไม้ทุกแหล่งในดงไพร จักมีคนใดไปฮู้แม่นว่านางไปเล่นจู้ จักมีใผหันใน หิมวันต์ป่ากว้างก๋างผา เตต่างดงโดนลอยว่านางไปเล่นนาจู้ มายาลอยว่านางบ่แน่งนา กึ๊ดหลอดจงใจ๋จอดนั้นได้ ลูกใส่ใจ๋ลืมกึ๊ดหลง มัวไปเล่นจู้หลอดลืมผัวสนุกสมหัวบ่ยิ่ง กำแล้วจึงต๋ามมาผู้ใดนาจักหันมึงนางแม่ ลำเลแก่ดงนามึงนางจุ่งมานี่ กูจักกล่าวเจียหื้อมึงฟังกำไปหลังอันคนเล่าไว้ ว่าจักฟังจักดีเสียเถิด ย้อนว่าจักผู้เปิ้นบ่มีหลายแก้ว คนใจ๋รวมลูกเมียไปเล่นจู้ ก็เพราะว่าผัวใจ๋ดีราชสีห์จักหนีเสียโดย ก็เพราะว่าโดยงานนั้นบ่มีลูกเปียวปากคำปาจักหนีเสียน้ำ ก็เพราะว่าน้ำมันนั้นบ่มีดอกบัวว่าจะ แม่ญิงเปิ้นว่าจักหนีเสียผัว ก็เพราะว่าผัวขี้ไล่หาเข้าของบ่ได้ แม่ญิง ลาดูแควนเมียใก้ เก็บ แน่งในก็เพราะว่าผู้บ่จักเบี่ยงบ่ายและขงขวาย กำโบราณคนตังหลายกล่าวไว้ ก็มาได้แก่ต๋นกูนี้แลนางเหย วุตตะปังกา ก็มีโดยประก๋านดังกล่าวมานี้แลนา ก็มาเรียก 32 ขวัญ มาเตนุจนาถเมียลักยิ่งอาจารย์ ว่ามาเติมควรเกศา ว่ามาเติมขวัญมุขทวารา โกแก้มอันงาม ฉาบแหลมเจิญเจิยจู ว่ามาเติงขวัญหัวและเด่นนา ขวัญข้างขวัญยกย่าง เตวบาทโกนจรจุง มาเติงขวัญนิ้วมือน้อย อันเลวงามสะหลอนอังคุลีเล็บงามสายสว่าง อันโกกยบสองปางข้างโลก หลักลาดโดวงไทย นางมะละโกเป๋นนาวา หื้ออยู่กับใผ ใจ้ว่าโกเป๋บ่อาลัย และบ่มีจิตใจ๋ใฝ่ห้อย ใจ๋โกเป๋บ่ขาด ก็ยังอยู่น้อย เต้า ไอ้บัว ก็เป๋นต๋นเป๋นนาผัว จักอยู่กับใผลือได้ กันว่าบ่ได้นางน้องไทย ก็เป๋นจะเยียะจะได้ดี เต้าก็เอาน้ำต้นกันดีมาฮอด หล่อเมียแก้วหน่อสายใจ๋ น้ำเย็นนะก็มาเย็นนะสา โอบนา เมียกำพร้าก็ได้สติตื่น คืนมาวันนั้นแลนา มาเดปะปะเลติตังกิยา สังพันนาวิเศษจา ห้องเหตุยังมาเดอันปะดาปะดาด้วยคาถาว่าได้ 90 พระคาถาก็บังคมสมเร็จเสด็จ สาธุ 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 ขออนุญาตประกาศก่อนนะครับ รถกระบะเลขทะเบียน กไก่ หหีบ 2194 รถเลขทะเบียน กไก่ หหีบ 2194 ย้ายรถด่วนนะครับ เลขทะเบียน 2194 กไก่ หหีบนะครับ ขออนุญาตรถยนต์ทุกคันที่มาจอดซ้อนคันนะครับ ปลดเกียร์ว่างด้วย แล้วก็ไม่ดึงเบรกมือนะครับ เพราะว่ารถคันในออกไม่ได้ เดี๋ยวก็จะติดอีกนะครับ ขออนุญาตรถกระบะ 2194 นะครับ ย้ายรถด่วนเลย รถตู้ทุกคัน รถกระบะทุกคัน ย้ายรถด้วยนะครับ ลำดับนี้ไป ท่านพระครูไพบูลย์ เจติยานุรักษ์ ผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดพระบรมธาตุดอยสุเทพ กัณฑ์นี้เป็นเจ้าภาพมัสซีนะครับ ท่าน องค์แสดงพระธรรมเทศนา พระครูปลัดธีรวัฒน์ ญาณสิทธิวาที ขอนิมนต์นะครับ ท่านพระครูไพบูลย์ ปี้วอกด้วยกันเนาะ เชิญครับ ด้านหน้าเลยธรรมาสน์ เดี๋ยวรอนะ คณะศรัทธารอกันด้วย ด้านหลัง ช่วยกัน ช่วยกัน ช่วยกันนะ ศรัทธาอยู่ด้านหลังด้วยนะครับ คุณแม่เลาะ ท่านด็อกเตอร์ไพบูลย์ เจติยานุรักษ์ จะตานหื้อแม่รถ แสนยอดนะครับ กัณฑ์นี้ ปี๋นี้เป๋นปี๋เกิด คล้ายวันปี๋เกิดของแม่รถตวยนะครับ อ้าว ใส่แล้วครับ ใส่แล้ว ใส่แล้ว ยกเลย สาธุ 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 เดี๋ยวรอแหมตังหลังแหมยกนึ่ง จับผ้าเลยครับผม จับผ้าด้วย จับผ้าประเคนเลย สาธุ จับผ้านะครับ จับผ้าเหลืองนะ เออ ครับผม ประเคนให้เรียบร้อย สาธุ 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 กลับมานั่งที่เดิมก่อน แล้วก็รับพรเป็นลำดับไปครับผม ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา กุสะละนาบุญกุศล มวลฝูงนี้อันเจ้าสมณะศรัทธา มูลศรัทธา ภายในและภายนอก ภายในนั้นหมายมีหลวงพ่อท่านพระครูไพบูลย์ เจติยานุรักษ์ ด็อกเตอร์ ประธานสงฆ์วัดโลกโมลี ผู้ช่วยเจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร ภายนอกนั้นหมายมีมูลศรัทธาสันนิบาตตานข้าว ญาติโยมเฒ่าแก่และจายญิง ได้ถาปนาถวายกัณฑ์เตสน์กัณฑ์นี้กัณฑ์มาที มีทั้งหมด 90 พระคาถา เปื้อจะอุทิศสักการะปนาผลบุญลอดเติงเถิงแก่พระคุณแห่งมารดาแม่อุ๊ยรถแสนยอด หากแม้นจิตตะดวงวิญญาณของแม่อุ๊ยรถแสนยอดจักอยู่ตี้นึ่งตังใด โปรดได้รับทราบอนุโมทนากุศลผลบุญเหล่านี้ด้วยจงทุกประก๋าน บุญกิ๋นบุญตานปกห่มฮักษา สมณะศรัทธา มูลศรัทธา หลวงพ่อท่านพระครูไพบูลย์ เจติยานุรักษ์ ด็อกเตอร์ ตลอดจ๋นเถิงมูลศรัทธาหมู่เฮาเจ้าข้ากู้คู่กู้คน หื้อได้อยู่ร่มเย็นเป๋นสุข แม้นจะฮิก็ขอหื้อปันมา แม้นจักหาก็ขอหื้อปันได้ ดูตั้งกิ๋น ดูตั้งใจ๊ ดูตั้งอยู่ได้เป๋นตานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี จยตุภวัง จยมังคลัง จยมหาลาภัง จยสุขาวหัง จยโสตถี ภวันตุเต สรี ตีฆา อายุ วัณโณ สุขัง พลัง สาธุ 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 วันตามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะ เม ภันเต มะยัง กะตัง ปุญญัง สามินา นุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ อายุ วัณโณ สุขัง พลัง สาธุ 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 บุญกุศลก็ขอนบน้อมแผ่ผาย